Presenting Uday Productions, RP Patnaik, Shri Ram. Size zero figure, nee milky color, silky hair, nanu ఊరించేస్తున్నాయే nee cherry lips, rose golden cheeks, hazel eyes, nanu పిచ్చెక్కించేశాయే. నీ స్మైల్ కి వాల్యూ నిన్న నా ఆస్తులు అమ్మేసైనా ఎలబడిపోతానే. మనకున్న ఫాలోయింగ్ కి నాతో నీ మ్యాచింగ్ కాస్త సోషల్ మీడియా మొత్తంలో వైరల్ అయిపోతే చేసే క్రైమ్ చేసి అయిపోతానే కేడి. నా దిల్ నీతో కలిపేసి వెయ్య మాకే బేడి. ఓ స్వింగ్ నాలా గోవింగ్ నాతో నీ ఫ్లింగ్ ఓ